ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล โลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางตา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่นเสมอมั่นคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่นโต เสียงแหบเสียงแห้งครับ แต่ว่าสภาพร่างกายครับ เต็มที่ บ่ต้องห่วงพี่น้อง บ่ต้องห่วง เสียงแหบเสียงแห้ง ย้อนเวียกหลายบ่ หรือว่างานหลาย หรือว่าจั่งใด นี่คือประมาท เป็นหวัดเป็นไอเป็นไข้เป็นหนาวครับ อากาศเปลี่ยนแปลงกันอยู่ตลอด ดูแลสุขภาพร่างกายเจ้าของพร้อม หลานน้อยนำครับ เพราะฉะนั้นอย่ามองข้ามความปลอดภัย ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าประมาท อย่าการ์ดตก ป้องกัน PM 2.5 ป้องกันโรคภัยไข้เจ็บต่างๆ เตรียมพร้อมเรียบร้อย หอบเอาข่าว ข่าวทางหอนสอนใจ ได้ขาถูกเทก ได้น้ำขวดน้อย ย่างโปกเปกโปกเปกข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ 24 องศาครับ 24 องศาเซลเซียส ทางศรีเชียงใหม่เวียงจันทน์ อุณหภูมิท่อกัน โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ครับ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้บ่มีพี่น้อง แต่ว่าช่วงบ่ายๆ ช่วงบ่ายๆ ครับ ประมาณบ่ายโมงเป็นต้นไป เริ่มมีโอกาสฝนตกประมาณ 20 เปอร์เซ็นต์ถึง 50 เปอร์เซ็นต์ครับ นี่คือบ้านเฮาศรีเชียงใหม่ ประมาณบ่ายโมงเป็นต้นไป จะมีฝนตกประมาณ 20 เปอร์เซ็นต์ และก็ประมาณ 4 โมงแลงครับ ช่วงบ่าย 4 โมงแลง 50 เปอร์เซ็นต์ นี่คือโอกาสฝนตก 50 เปอร์เซ็นต์ 4 โมงแลง แต่ว่าบ่ายโมง 20 เปอร์เซ็นต์ เพราะฉะนั้นเดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน บ่ว่าทางศรีเชียงใหม่เวียงจันทน์ อุณหภูมิท่อกัน โอกาสฝนตกส่ำกันอีกต่างหาก บ้านใกล้กันเหลียวเห็นกัน ไปพุ้นกินปลา มาพี้กินข้าว ตุ้มโฮมฮักแพงแบ่งปัน ฟัง 96.5 เสียงจากบ้านหม้อแดนสยาม ลูกเขยหล้ารายงานโตอย่างเป็นทางการครับ มาพร้อมกับแนวดีมีประโยชน์กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซูนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ พี่น้องทางเวียงจันทน์พ่อค้าแม่ขายครับ อยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ บ่ต้องคิดยาก อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่เพิ่นอยู่หั่น ยาสีฟันหมอจุฬาทั้งสองสูตร ทั้งสองสูตร อยู่ร้านขายยาใสสะอาด แล้วก็กาแฟดอกเตอร์เจก็อยู่ร้านขายยาใสสะอาด ทั้งสองอย่างสองแนวครับ บริษัทเดียวกัน เอาไปวางจำหน่ายขายคู่กัน ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ แต่ว่าของเวชภัณฑ์ยากาโน่ป๊อก ซอฟตี้ จำกัด ทุกอย่างทุกแนวของเวชภัณฑ์ยากาโน่ป๊อก พี่น้องฮู้จักดีปานหยัง คนเฮ็ดเวียกหนักแบกไม้งายขอน กรรมกรแบกหาม ลืมบ่ได้กาโน่กับป๊อก อาบน้ำยามใดใส่สบู่ซอฟตี้ทั้งสามสูตร เป็นฤทธิ์สีดวงทวาร อย่ามองข้ามสามก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นเลี้ยวเที่ยวสงกรานต์ครับ ไปเล่นสงกรานต์เที่ยวสงกรานต์มา กินดิบ กินสุกๆ ดิบๆ กินก้อยกินลาบ ก้อยปลาขาวน้อย ก้อยปลาซิวน้อย ก้อยกุ้ง ก้อยซิวหยังกะอย่า อย่ามองข้าม แล้วสงกรานต์แล้ว ยาถ่ายพยาธิไวโซนิก ยาถ่ายพยาธิไวโซนิก สามคำจำให้แม่นครับ มีจำหน่ายทุกร้านขายยาทางเวียงจันทน์ ทุกร้านขายยาทางเวียงจันทน์มีขายครับ เวชภัณฑ์ยากาโน่ป๊อก ซอฟตี้ จำกัด แต่ว่าอยากได้คำจักเส้น เส้นน้อยเส้นใหญ่ ทองคำ พี่น้อง มันก็แพงขึ้นนับซุมื้อ เมื่อวานก็แพงขึ้นไปอีก โอ้โห ทองคำ 1 บาท คำ 1 บาททะลุไป 53,000 แล้วครับ 53,000 แล้วเด้อ ไอ้เสียงหมอกเลย ทองคำ 1 บาททะลุไปถึง 53,000 แล้วครับ ยังบ่รวมค่ากำเหน็จ ค่าลวด ค่าลายต่างๆ เลยนี่ 1 บาทนี่ครับ แขวนอยู่คอ 3 บาทเป็นเงินเท่าใด เพราะฉะนั้นไปไสมาไสอย่ามองข้ามความปลอดภัยก็แล้วกัน พี่น้องทางเวียงจันทน์อยากได้คำครับ บ่ต้องคิดยาก ร้านขายคำเก่าแก่ ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ อยู่ชั้น 2 ต่อหน้าบันไดเลื่อนข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอน จะดีวันศุกร์ เปิดคลินิกตามปกติภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง มื้อนี้แวะไปฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปคลินิกนายแพทย์จามิกรก็ได้ภาคเช้า เพิ่นเปิดตั้งแต่เช้าอยู่แล้ว ฉีดเรียบร้อย ไปเฮ็ดเวียกต่อ ไปเฮ็ดงานต่อได้ครับ 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ลูกหลานเจ็บไข้ได้ป่วยเป็นหวัดเป็นไอ ย้อนอากาศเปลี่ยนแปลง ย้อนพาไปเล่นน้ำเล่นหนอง เที่ยวสงกรานต์สาดน้ำ เป็นไข้ครับ ไปใช้บริการคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ไปภาคเช้าก็ได้ ภาคแลงก็ได้ เปิดตามปกติ ได้ยินแล้วก็บอกต่อๆ กันไป ออกจากคลินิกนายแพทย์จามิกรครับ อยากได้เนื้องัว ไปใช้ในเวียกในการในงาน ไปฉลองขึ้นบ้านใหม่ ขึ้นเฮือนใหม่ ฉลองวันเกิด งานดองงานแต่ง ทุกอย่างทุกแนว บ่ต้องขึ้นยากไป อูดเนื้อสดทางโค้ง บ้านพันเผ่า มักแบบใดไปว่ากัน เนื้อก้อย เนื้อลาบ เนื้อต้ม เนื้อปิ้ง เนื้อย่าง แม่นเบิด มีให้ อูดเนื้อสดทางโค้ง บ้านพันเผ่า อยากได้หนังไปฉายงานบุญงานบวช งานฌาปนกิจต่างๆ ครับ สะดวกสบายหายห่วง จอใหญ่จอโค้งลิดามีให้ แอร์ภาพยนตร์ บ้านหัวทรายพร้อมที่จะบริการ ทุกหม่องทุกบ่อน ทั่วประเทศไทยครับ ทั่วประเทศไปได้เบิด แอร์ภาพยนตร์ บ้านหัวทรายครับ ออกจากบ้านหัวทรายเดินทางต่อ ไปเมืองทบ ลูกหลาน แล้วสงกรานต์ ไปสมัครเรียน ไปสมัครเรียนหนังสือ บาดนี้ได้เวลาไปเรียนหนังสือ ไปสมัครหาหม่องเรียนหนังสือ ไปใกล้บ้านประหยัดค่าใช้จ่าย กู้เงินยืมเรียนได้ จบ ม.3 จบ ม.6 เรียนต่อ ปวช ปวส ลูกหลานพี่น้องเวียงจันทน์จบ ม.7 มาเรียนต่างประเทศใกล้บ้าน จบ ม.7 มาเรียนต่อ ปวส ทางวิทยาลัยเทคโนโลยีวิชาชีพทบ 13 สาขาวิชาครับ สาขาใหม่ล่าสุด สาขาขายปลีกขายส่ง ขายออนไลน์ ที่กำลังฮอตกำลังฮิตกันอยู่เดี๋ยวนี้ มาเรียนเพิ่มเติม มาเรียนเอาความรู้เทคนิคการค้าการขาย เทคนิคการขายออนไลน์ เทคนิคการขายปลีกขายส่ง มาวิทยาลัยเทคโนโลยีวิชาชีพทบ อยากจบมาได้ ปวช ปวส สมัคร อบต. ได้ สมัคร สท. ได้ สอบบรรจุรับราชการได้ เฮ็ดงานบริษัทยักษ์ใหญ่ ขายปลีกขายส่งได้ เงินเดือนสูง ไปเรียนต่อใกล้บ้าน ได้ ปวช ปวส เรียนต่อระดับปริญญาตรีได้คือกัน บ่ต้องคิดยากจักหน่อย ใกล้บ้านพ่อแม่สบายใจ ยามมื้อเช้าเห็นหน้า ยามมื้อแลงเห็นหน้า เฮ็ดเวียกซอยพ่อซอยแม่ จบมาก็ได้ ปวช ปวส คือกัน เฮ็ดเวียกราชการได้คือกัน บ่ต้องห่วง วิทยาลัยเทคโนโลยีวิชาชีพทบ รับบ่อั้น ด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ ด้วยความเป็นห่วง ขี่รถจักรขี่รถ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายคัก ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 พี่น้องคนสวนยาง น้ำยางบ่ไหล ลงกรีดยาง แล้วสงกรานต์ลงกรีดยางคือเก่า น้ำยางคือไหลบ่ดีแท้ อย่าลืมนาโนพัทบิ๊กซันมาซอยแก้ปัญหาครับ นาโนพัทบิ๊กซันมาซอยแก้ปัญหา อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ทางศรีเชียงใหม่ เป็นตัวแทนจำหน่ายสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ แล้วสงกรานต์ไปพักผ่อนหย่อนใจ ไปกินอาหารแซ่บๆ สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ เดินจอดรถกว้างขวาง สะดวกสบาย ไปออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เลยบ้านโนนสง่าเข้าไปหน้อยหนึ่ง สำรองโต๊ะได้ 082 457 1145 082 457 1145 เจ๊ลักกี้ หรือว่ายาย หรือว่าคุณยายพันธุ์อีสานบ้านทุ่ง พร้อมทีมงาน พร้อมต้อนรับพี่น้องไปใช้บริการ ออนซอนบ้านคาเฟ่ จองโต๊ะล่วงหน้า 082 457 1145 ท่ามกลางอุณหภูมิเช้ามื้อนี้เปรียบเทียบบ้านเฮาเวียงจันทน์ท่อกัน โอกาสฝนตกส่ำกัน 24 องศาเซลเซียส หนาวเย็นกว่ามื้อวานนี่ครับ ข้ามไปทางผาตากเสื้อจักหน่อย ผาตากเสื้อเดี๋ยวนี้ครับ 23 องศาเซลเซียส ผาตากเสื้อผาตั้ง เย็นกว่าภาคพื้นดิน 1 องศา 23 องศา โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ 0 เปอร์เซ็นต์ แต่ว่าช่วงบ่าย ทอๆ กันครับ ช่วงบ่าย โดยเฉพาะตั้งแต่ 4 โมงแลงเป็นต้นไป โอกาสฝนตกอยู่ผาตากเสื้อ 55 เปอร์เซ็นต์ครับ 55 เปอร์เซ็นต์ หลายผู้หลายคนภาวนาให้ตกแหน่ ให้ตกแหน่ ฮ้อน เพิ่นว่า ต้นไม้ ปลูกต้นไม้ ปลูกบักนัด เบี้ยบักนัด ก้าบักนัด ผู้ใดปลูกต้นไม้ใหม่ๆ อยู่นำฮั้วนำสวน ปลูกมันสำปะหลังจะได้สบายใจ เพิ่นว่า 50 เปอร์เซ็นต์ครับ ภาวนาอยากให้ฝนตก แต่ว่าอย่าลมแฮงมาเด้อ อย่ามีลม อย่ามีลมครับ ให้ฝนตกจากๆ โลด จะได้สบาย เย็นสบาย ต้นไม้จะได้ดีใจ ต้นไม้จะได้ดีใจ 55 เปอร์เซ็นต์ ทางผาตากเสื้อ แต่ว่าทางภาคพื้นดินบ้านเฮา ทางภาคพื้นดินบ้านเฮาครับ โอกาสฝนตกช่วงบ่าย 4 โมงแลง 50 เปอร์เซ็นต์ครับ นี่ประมาณนั้น อุณหภูมิเปรียบเทียบ ฝนตกเปรียบเทียบ ระหว่างยอดภูผาตากเสื้อกับภาคพื้นดินบ้านเฮา ไปทางภูเรือว่าจั่งใดครับ ภูเรือหนาวเย็นกว่าผาตากเสื้อ 22 องศาเซลเซียส โอกาสฝนตกทางภูเรือครับ ช่วงประมาณบ่ายโมงหาบ่าย 4 โมงแลงครับ 70 เปอร์เซ็นต์พี่น้อง ทางภูเรือครับ ภาคบ่าย บ่ายโมงฮอด 4 โมงแลง 1 โมงฮอด 4 โมง ภาคบ่ายครับ มื้อนี้โอกาสฝนตกทางภูเรือ 70 เปอร์เซ็นต์ครับ หลายกว่าบ้านเฮาอีกต่างหาก แต่ว่าหลังจากนั้นก็ค่อยลง ค่อยลง เหลืออยู่ประมาณ 10 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศ แต่ว่าอุณหภูมิเปลี่ยนแปลง สภาพดินฟ้าอากาศเปลี่ยนแปลงกันได้ตลอด พาพี่น้องเดินทางต่อ ไปพักผ่อนหย่อนใจทางญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใด อ้ายเสียงหมอก อ้ายเสียงหมอกลาวอยากไปเด้ อ้ายเสียงหมอกลาวก็อยากไปญี่ปุ่นอยู่ แต่ว่าบ่ไปดอก สิกลับสมุทรปราการ สนามบินสุวรรณภูมิช่วงภาคบ่ายเพิ่นว่า ประมาณนั้น ญี่ปุ่นคนอยากไปมีผู้เดียวครับ นายช่างทศ นายช่างใหญ่เฮา นายช่างทศ นายช่างใหญ่ นี่อยากไปญี่ปุ่น ผู้ใหญ่วิชัยก็บ่ได้ไป ผู้ใหญ่ใสก็บ่ได้ไป ผู้ใหญ่ตุ๊คนรูปหล่อก็บ่ได้ไป และก็หัวหน้าทีมงาน ท่านกำนันผึกบ้านพันพร้าว ท่านกำนันผึกตำบลพันพร้าวก็บ่ได้ไป ญี่ปุ่นหนาวเย็นกว่าบ้านเฮาครับ 16 องศา อากาศเพิ่นเย็นสบายสบาย 16 องศาเซลเซียส นี่คือทางญี่ปุ่นครับ ทางญี่ปุ่น 18 ครับ ขึ้นมา 18 แล้ว 8 โมงกว่าขึ้นมา 18 องศา ยังเย็นสบายสบายกว่าบ้านเฮาทาง ทางญี่ปุ่นครับ 18 องศา ข้ามไปทางสวิตเซอร์แลนด์ครับ สวิตเป็นจั่งใดทางยุโรป ยุโรปสวิตเซอร์แลนด์ ผู้ใหญ่ม่วนบ้านฝาง 99 ปีบวก 8 นอนฟังอยู่ในรถ ฟังชัดเจนเพิ่นว่า นอนฟังอยู่ในรถทางบ้านฝาง ปรับได้แต่งได้สบายมาก บัดนี้เก่งแล้ว ผู้ใหญ่ม่วนเฮา 99 ปีบวก 8 ครับ แล้วก็เฮ็ดบุญดอนป่าเปื่อย 500 บาท เฮ็ดบุญกับดอนป่าเปื่อย 500 บาท เพื่อจะมาสร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เตื้อ ต่ออายุพร้อม ต่ออายุสะพานบุญพร้อม เป็นปัจจัย 500 บาท ผู้ใหญ่ม่วนบ้านฝางครับ อนุโมทนาสาธุ เทวดายังเกรงใจ ยมพบาลยังเกรงใจผู้ใหญ่ม่วน เพราะฉะนั้นทางสวิตเซอร์แลนด์จักหนาวจักฮ้อน ผอ.เชษฐ์ กัดนรงค์ ก็อยากไปคือกัน เพิ่นว่า 7 องศาครับ 7 องศาเซลเซียส นี่คือทางสวิต กำลังตี 1 กว่า ตี 1 กว่าๆ กำลังนอนหลับฝันหวานครับ ทางสวิตเซอร์แลนด์ ทางยุโรป ทางบ้านเฮา ทางญี่ปุ่น อุณหภูมิโลกใบเดียวกัน แตกต่างกัน บ่คือกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 18 เดือนเมษายน พุทธศักราช 2568 ตรงกับวันศุกร์ แรม 6 ค่ำ เดือน 5 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้ว่าจั่งใดครับ วันศุกร์ที่ 18 มื้อนี้ครับ ฤกษ์งามยามดี เปิดสถานบันเทิง เปิดร้านคาราโอเกะ เปิดร้านอาหาร เปิดผับ เปิดบาร์ ดีปานหยัง เปิดธนาคารดี เปิดร้านขายขนมหวานดียิ่งนักแล นี่คือมื้อนี้ครับ มื้ออื่นวันเสาร์ห้ามทำการมงคล เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง มื้ออื่นวันเสาร์ห้ามทำการมงคลทุกอย่างทุกแนว มื้อนี้วันศุกร์เปิดสถานบันเทิง เปิดผับ เปิดบาร์ เปิดร้านคาราโอเกะ เปิดร้านม่วนซื่น เปิดธนาคาร เปิดร้านขายขนมหวานดียิ่งนักแล ประมาณนั้น นี่คือตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ ฤกษ์งามยามดีมื้อนี้ครับ เพิ่นบอกไว้ ลูกหลานบอกต่อ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง แต่ว่าก็อย่ามองข้าม อย่ามองข้าม ไม่เชื่ออย่าลบหลู่ครับ แต่ว่าหลานชายหลานสาวว่าจั่งใด หลานชายหลานสาวคลอดมามื้อคืนนี่ครับ คลอดอยู่โรงพยาบาล เกิดอยู่โรงพยาบาล แม้กระทั่งปาดออก ก็ถือว่าเกิดตั้งแต่ 6 ทุ่ม 1 นาที คลอดมามื้อคืนอยู่โรงพยาบาล อยู่หม่องใดก็ตามแต่ครับ หลานชายหลานสาว พ่อแม่ครูบาอาจารย์ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา ผู้ใดยังบ่ได้ใช้ยาสีฟันหมอจุฬา ไปเอามาใช้ ปวดเหงือก ปวดแข้ว ปวดฟัน ทรมาน กินข้าวบ่แซ่บ นอนบ่หลับ ฟังเพลงม่วนๆ ใส่สูตรดั้งเดิม ไปเอามาใส่เดี๋ยวนี้จะได้กินข้าวแซ่บ ฟังเพลงม่วน ฟังข่าวได้ ยาสีฟันหมอจุฬาสูตรดั้งเดิมครับ มีจำหน่ายขายกัน ศรีเชียงใหม่ รุ่งเรืองฟาร์มา หน้าตลาดมีขาย ยาสีฟันหมอจุฬา ดวงวาสนาหลานชายบักคำน้อย คนเกิดวันศุกร์ใหญ่ขึ้นมาครับ หลานชายใหญ่ขึ้นมาเป็นคนรูปหล่อเด้นี่ เป็นคนรูปหล่อครับ ใหญ่ขึ้นมาคำแรก สองสามคำแรก ปาดโธ่ มันคือมาเป็นจังซี่เนาะ บาดมีจักจอม ไปเบิ่งจอมหลานชายนี่เด้อ ผู้ใดได้หลานชายครับ คลอดอยู่โรงพยาบาล บ่มีสองจอมสามจอมพุ้นบ่ หรือว่าจังได๋ ใหญ่ขึ้นมาเป็นคนเจ้าชู้ครับ เป็นคนเจ้าชู้ มักม่วน มักเว้า มักคุยครับ ซื่อสัตย์ใจบุญ มีสติปัญญาดี กระฉับกระเฉงว่องไวครับ มักวิชาการใฝ่สูง ฮู้จักเก็บออม มีหน้าที่การงานดี มักเฮ็ดอิหยังตามใจเจ้าของ หลานชายผู้นี้ใหญ่ขึ้นมา นอกจากเป็นคนเจ้าชู้แล้ว อายุหลายขึ้นจะเป็นคนดี มีทรัพย์มากยิ่งนักแล มีทรัพย์มากครับ มีทรัพย์มากยังบ่พอ เป็นคนเจ้าชู้อีก หนึ่ง สอง สาม พุ้นนะ บ่ธรรมดา บ่สามจอมพุ้นบ่ หรือว่าจังได๋ นี่คือหลานชายบักคำน้อย อาจารย์พิญโญบอกไว้ว่าจังซั่น ก็ลองพิจารณาเบิ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาวครับ ได้หลานสาวได้หญิงน้อยคลอดมาเมื่อคืนครับ ใหญ่ขึ้นมาคุณตาจ๋า คุณยายขานี่แหละครับ เสียงเจ้ยแจ้ว อ้อน อ้อนเซาะเก่ง อ้อนเก่งขนาด หลานสาว ใหญ่ขึ้นมาเป็นคนรูปร่างหน้าตาสวย หน้าตาดี เฉลียวฉลาด จิตใจอ่อนไหว อ่อนหวาน อ่อนโยน มีเสน่ห์ต่อเพศตรงข้าม ผู้ชายเห็นผู้ชายมัก รสนิยมแปลกๆ สงบเสงี่ยม มักชีวิตสันโดษ มักวิชาการ มักเรียนหนังสือ มีผู้ให้ความเมตตา มักเฮ็ดงานอิสระ งานด้านการเงิน การธนาคาร บริษัท ห้างร้านต่างๆ นักร้อง นักแสดง งานวรรณกรรม วรรณศิลป์ งานรื่นเริงบันเทิงใจ อนาคตมีความเจริญรุ่งเรืองดียิ่งนักแล นั่นคือหลานสาว หลานชายครับ คลอดมาเมื่อคืนนี้ แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันศุกร์ว่าจังได๋ครับบาดเนี่ย มาแล้วคนเกิดวันศุกร์ คนเกิดวันศุกร์ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม ผู้ใดเกิดวันศุกร์ยกมือขึ้น ท้าวหมอนเจ้าของข้าวปุ้นแซ่บตลาดสวนมอน ท้าวเฮืองต่อรองเพลงแฮปปี้เบิร์ธเดย์ให้ท้าวหมอนจักหน่อย อยู่ทางตลาดสวนมอนครับ ลาวเกิดวันศุกร์ ไอ้เสียงหมอก็เกิดวันศุกร์ ไอ้เสียงขอดก็เกิดวันศุกร์ เสียงน้อย เสียงน้อย เสียงหมอก แล้วก็เสียงขอด นี่เกิดวันศุกร์คือกัน หลายคนเกิดวันศุกร์ ผู้ใหญ่วิชัย บ้านโคกหนองแวงก็เกิดวันศุกร์ ร้องเพลงแฮปปี้เบิร์ธเดย์พร้อมๆ กัน พี่น้องบ้านโคกหนองแวง แล้วก็ลูกหลาน แสงจันดาพร้อม ทีมงานคนใจบุญก็ร้องเพลงให้ไอ้เสียงหมอกจักหน่อยเด้อ ฟังรายการไปพร้อม แฮปปี้เบิร์ธเดย์ทูยูพร้อมกัน คนเกิดวันศุกร์มื้อนี้ครับ ไอ้เสียงขอดก็โชคดีวาสนาส่ง ยอดมาเฮ็ดบุญดอนป่าเปื่อยกับไอ้เสียงหมอก นี่เฒ่าแก่นิเวศร้องเพลงดังๆ ให้กำลังใจไอ้เสียงหมอกพร้อม คนเกิดวันศุกร์มื้อนี้ ผู้ใหญ่วิชัยตั้งใจฟังจักหน่อย อย่าฟ้าวคุย ผู้ใหญ่วิชัยเฮาเงียบๆ ไว้ คนเกิดวันศุกร์มื้อนี้ครับ ด้วยความปรารถนาดีกับเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติ ควรดูแลรักษาสุขภาพอนามัยเจ้าของให้ดีอยู่ตลอด คนเกิดวันศุกร์ เพื่อต่อสู้กับสภาพดินฟ้าอากาศเปลี่ยนแปลงกันอยู่ตลอด จะได้คบหาสมาคมกับศิลปิน นักร้องนักแสดง คนฮัก และลูกหลานบริวาร เฮ็ดให้ไอ้เสียงหมอกชื่นใจ เฮ็ดให้ไอ้เสียงหมอกเฮาชื่นใจครับ ให้ไอ้เสียงขอดชื่นใจพร้อม และก็ให้ผู้ใหญ่วิชัยชื่นใจพร้อม ให้ทางพูนท้าวหมอนชื่นใจพร้อม มีการยอมเสียสละบางอย่างให้แก่คนเจ้าของฮัก มีการยอมเสียสละบางอย่างให้แก่คนเจ้าของฮัก ต้องถามไอ้เสียงหมอก คนที่ยังบ่มีงานเฮ็ดก็จะได้งานเฮ็ดที่มัก และก็เหมาะสมกับวุฒิภาวะ ซอยกันค้ากันขาย ซอยกันทำมาหากิน การงานคล่องโต กิจการดีขึ้น เฮ็ดบุญได้กุศล บุญกองใหญ่ ศัตรูกลับกลายเป็นมิตรบาดเนี่ย ผู้ใดเคยเป็นศัตรู เคยเป็นผู้ร้ายอ้ายขโจร เกลียดซังผู้ใหญ่วิชัยครับ บาดนี้กลับมากลายเป็นหมู่เป็นพวก เป็นมิตร เป็นคณะเดียวกัน เป็นหมอลำคณะเดียวกันเลยเด้อ ให้ดีใจไว้ ได้ปรับปรุงตกแต่งที่อยู่อาศัย ให้ดูดีมีความสะดวกสบายขึ้น จะได้รับของฝากของขวัญยิ่งนักแล แม่นบ่ไอ้เสี่ยวหมอก หรือว่าจั่งใด นี่คือดวงวาสนาคนเกิดวันศุกร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก วันนี้ในอดีตกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ 18 เมษาครับ 2537 30 ปี ฮอด 30 ปียังครับ ประมาณ 29 ปีซะไป 29 ปี ปีนี้ 2568 แต่ว่าเหตุการณ์นี้เกิดขึ้นเมื่อวันที่ 18 เมษา 18 เมษา 2537 ครับ 2537 จักปีผ่านมา นี่คือมื้อกำเนิดเกิดสถานีวิทยุรัฐสภาครับ ถ่ายทอดเสียงให้พี่น้องได้ฟังพร้อม มื้อกำเนิดเกิดวิทยุรัฐสภา ให้พี่น้องได้ฟังถ่ายทอดในการอภิปรายจังซั่นจังซี่ ประชุมสภาผู้แทนราษฎร ได้ฟังพร้อม สถานีวิทยุกระจายเสียงของสื่อนิติบัญญัติแห่งเดียวของประเทศไทยครับ มื้อกำเนิดเกิดวิทยุและโทรทัศน์รัฐสภา 18 เมษา 2537 ที่เฮาเจ้าข่อยยามประชุมสภายามใด ได้เบิ่งถ่ายทอดสด ได้ฮู้จักพฤติกรรมของ ส.ส. แต่ละจังหวัดแต่ละคน ผู้นั้นเป็นจั่งซั้น ผู้นั้นเว้าเก่ง ผู้นี้บ่เว้า ผู้นั้นนอนหลับ ผู้นี้ โอ้ สารพัดนึกว่าสด นี่คือวิทยุและโทรทัศน์รัฐสภา มื้อกำเนิดเกิด 18 เมษายน 2537 ได้ฟังถ่ายทอดสด พร้อมอีกต่างหากในการประชุมสภาผู้แทนราษฎร เกิดมา 2537 18 เมษา ปีนี้ 18 เมษา 2568 แล้ว จักปีผ่านมา พี่น้องบวกลบคูณหาร เก่งคณิตศาสตร์ก็ลองลบเบิ่ง บวกเบิ่ง ลบเบิ่งก็แล้วกัน เอามาเว้าสู่ฟังกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ขอบุญขอบคุณยาพ่อผู้ใหญ่บ้าน ยาแม่กำนัน ครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าวครับ หลายๆ หมู่บ้านนำกัน ขอบุญขอบคุณอีกเทื่อหนึ่ง บ่ว่าทางอำเภอเมืองหนองคาย ท่าบ่อ ศรีเชียงใหม่ สังคม โพธิ์ตาก น้ำโสม นายูง นางัว อำเภอบ้านผือ พี่น้องทางนครหลวงเวียงจันทน์ ทุกตรอกซอกฮอม พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อมอีกต่างหาก ขอบุญขอบคุณอีกเทื่อหนึ่ง ฟังย้อนหลังกันยังได้ ขออนุญาตเดินทางต่อครับ ถ้ามีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี แจ้งกันเข้ามา เบอร์นี้ครับ อยากเว้าอยากว่า ขอให้มีประโยชน์ต่อคนหมู่มาก มีประโยชน์ต่อชุมชน ข่าวบุญข่าวการข่าวงานต่างๆ ทุกอย่างทุกแนวครับ 081 601 6232 เบอร์เก่าเบอร์เดิม ต้อนรับทุกเสียงทุกสาย พี่น้องทางเวียงจันทน์ก็สามารถแจ้งข่าวบุญได้ แจ้งข่าวบุญได้ ตามหาญาติพี่น้องได้ เบอร์เก่าเบอร์เดิมนี่แหละครับ พี่น้องเวียงจันทน์ 926 44646 926 44646 ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐว่าจังได๋ แล้วสงกรานต์แล้วก็บ่ หลายอย่างหลายแนวครับ แล้วสงกรานต์ สงกรานต์ล้มหายตายจาก ห้ามื้อหกมื้อ มันคือตายหลายคักแท้พี่น้องเอ้ย โถ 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 ห้าหกมื้อตายทั่วประเทศ ตั้งหลาย ตั้งหลายครับ บ่แม่นธรรมดา บาดเจ็บนอกนั้น แขนหักขาหันนอกนั้น ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 เมาแล้วขับ เมาแล้วขับ ทำผิดซ้ำ ลงดาบเพิ่มโทษหนึ่งเท่า พวกนี้มันธรรมดา ย้อนเมาแล้วขับ ไปตำผู้อื่นล้มหายตายจาก เขาบ่มาตำเฮา เฮาก็ไปตำเขาครับ เพราะฉะนั้นตายเท่าใดเดี๋ยวแจ้งให้ทราบในช่วงต่อไป ข่าวใหญ่ขึ้นหน้าหนึ่งของไทยรัฐเทเลอร์มื้อนี้ครับ ว่าจังซี่ เพื่อไทย พ.ท. ย่อมาจากเพื่อไทยครับ แปลบ่ผิดแน่นอน เพื่อไทยขย่มใส่ภูมิใจไทยครับ ภ.สำเภา ท.ทหาร เพื่อไทยขย่มใส่ภูมิใจไทยปมคาสิโน ไล่เคลียร์กันเอง ให้หนูไปคุยกับลูกเนวินครับ ย้ำรัฐบาลต้องมีทิศทางเดียว ยันนายกอิ๊งบริหารข้อขัดแย้งได้ เป็นข่าวขึ้นหน้าหนึ่งไทยรัฐเทรลเลอร์ ปิดฉากเทศกาลสงกรานต์ครับ ปิดฉากเรียบร้อย แห่คืนกรุงเทพฯ จราจรเริ่มหนาแน่นคือเก่า เมืองกรุงเทพฯ ช่วงสงกรานต์จราจรว่างทางกรุงเทพฯ ครับ เป็นข่าว ทวีลงคุ้ยซาก สตง. ครับ สั่งดีเอสไอเข้ม ตรวจเข้ม อาลัยเจ้าหน้าที่อุทยาน อีกกรอบล่างสุดของไทยรัฐ ตายปริศนา ไอ้โหดฆ่า รตต. ร้อยตำรวจตรีขาหมวด ล้มหายตายจาก แต่ละข่าวแต่ละข่าวมีแต่ฆ่ากับแกล้งพี่น้องเอ้ย เป็นหลายครั้ง สงกรานต์ปีนี้ก็บ่รอด ล้มหายตายจากกลับบ้านเก่า ย้อนอุบัติเหตุเพศภัยเมาแล้วขับ ขับแล้วเมา ย้อนความประมาท เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อครับ จากไทยรัฐมาด่วนไทยรัฐแม่ตู้ ด่วนไทยรัฐว่าจั่งนี้แน่ ด่วนไทยรัฐจับเรียบร้อยครับ หนุ่มหัวฮ้อน อ้าว คือบ่เอาน้ำแข็งปกไว้ คือมักหัวฮ้อนแท้อีพ่อ เอาน้ำแข็งใส่คุดถังมา ตั้งใส่หัวเย็นๆ ไว้นี่เป็นหยัง เจ้าคือมักหัวฮ้อนแท้ จับแล้วหนุ่มหัวฮ้อน ถีบจักรยาน ถีบมอเตอร์ไซค์ล้ม เอาขาถีบมอเตอร์ไซค์ล้ม อ้างเพิ่งทะเลาะกับเมียมาว่าซั่นว่า ข้อยผิดกับเมียข้อย เมียข้อยด่า ข้อยหาทางออกบ่ได้ ข้อยเห็นมอเตอร์ไซค์ขี่มา ข้อยถีบมอเตอร์ไซค์เจ้าล้ม ย้อนผิดกับเมียครับ ปาดโธ่ เจ้าผิดกับเมียมาถีบมอเตอร์ไซค์ผู้อื่นล้ม บ่รอด ถูกจับห้าข้อหาหนัก อย่าจับผมเถาะ อย่าจับผมเถาะ ผมเป็นหยังคือมาถีบมอเตอร์ไซค์ผู้อื่นล้ม ย้อนผมโมโหหลาย ผมหาทางออกบ่ได้ ย้อนเมียผมด่าผม เพิ่งผิดกับเมียมาครับ ถูกจับเรียบร้อย ย้อนหัวฮ้อน มื้อหน้า จอยอย ใจเย็นๆ เอาน้ำแข็งคลุมหัวไว้ก็แล้วกันอ้าย เจ้าอย่าหัวฮ้อนหลาย เจอห้าข้อหาหนัก ห้ามเอาเป็นตัวอย่างครับ ผิดกับเมียมา เฮ็ดกับผู้อื่นวะนี่แหม โอ้ย เจ้าก็ได้เนาะ หาเรื่องครับ จากเหตุการณ์มาทางเหตุการณ์นี้ วินาทีที่บ่พอใจครับ นี่อ้างบ่พอใจย้อนผิดกับเมียเนี่ย ขับรถปาดหนงปาดหน้ายกทีมถีบล้มกลางถนนเป็นข่าวใหญ่ด่วนของไทยรัฐ น้องชายคุณลุงประจักษ์ เหยื่อรถหรูป้ายแดง เผยอ้ายเป็นคนใจเย็น เย็นคักเย็นแน่ บ่เย็นธรรมดา ห่วงป่วยโรคหัวใจโตครับ เป็นข่าวอันนี้ก็ได้ นอกจากนั้นนายกเบี้ยว เห็นคลิปเรียบร้อย ยอมรับลูกก็ผิด ตอนนี้ยังติดต่อบ่ได้ ตามโตอยู่ครับ ลูกอดีตนายก ไปขี่รถ ไปปะทะกับรถกระบะ ว้าย เป็นเรื่องใหญ่ เป็นนักการเมือง เป็นลูกนักการเมืองครับ อย่าไปใจฮ้อน อย่าไปหาเฮ็ดกับคนอื่นเด้อ เสียแต้มเสียคะแนนที่จะบอกให้ ลืมข่าวซั่นบ่ ว่าพ่อเจ้าของเล่นการเมือง เจ้าของก็มาสมัคร สท. อีก บาดเหตุมาแล้วหัวฮ้อน ลืมฮอดอาชีพเจ้าของครับ เป็นนักการเมืองขี่รถไปหาตำผู้นั้น ขี่รถไปตำผู้นี้ ไปด่าผู้นั้นโก๊กๆ เก๊กๆ คะแนนตก คะแนนตกอีพ่อ ผู้ใดอยากเป็นนักการเมืองอย่าไปหาด่าคนอื่น อย่าไปหาโก๊กๆ เก๊กๆ อย่าไปหาขี่รถตำผู้นั้นผู้นี้เด้อ ทางบ้านเฮาห้ามเอาเป็นตัวอย่างครับ ร้อยตำรวจโทขับเก๋งตำแม่ตู้ 78 ปีตายครับ ให้ท่านผู้หมวดยศร้อยตำรวจโทครับ ให้เล่าให้อีก ให้กึกกึกเล่าก็ได้ ขอขมาลูบหน้าศพ ตำแม่ตู้ 78 ปีตาย เจรจาชดใช้ 800,000 ครับ ผมขอชดใช้ 800,000 บาทครับ 800,000 บาท เงินบ่มีผมก็ไปหาหยิบหายืมมาลีโตนผมแหน่ ร้อยตำรวจโทนี่ครับนี่ ขับรถเก๋งตำแม่ตู้ 78 ปีตายครับ ย้อนอุบัติเหตุเพศภัยนี่แหละครับ อันตรายคัก บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยิน ห้ามเอาเป็นตัวอย่าง ปลัดเทศบาลแจงปม นายทุนถมดิน นายทุนถมดินครับ หมู่บ้านจัดสรรอยู่ต่ำ อยู่พื้นที่ต่ำ บาดนี้นายทุนมาถมดิน ถมดินสูงครับ ระหว่างหลังคาบ้านกับความสูงของการถมดินท่อกันครับ นายทุนถมดินสูงมิดหลังคาชาวบ้าน เตรียมแจ้งความดำเนินคดีเรียบร้อย ฝนตกมาน้ำท่วมน้ำขังไหลไปทั่วหมู่บ้าน โอ้ย อันตรายคัก โอ้ย แม่นถมคักถมแน่เนาะนี่ก็ได้ สูง จนท่วมหลังคาครับ ระดับพื้นดินหลังจากถมเรียบร้อย เสมอกับหลังคาบ้านของหมู่บ้านจัดสรร พี่น้องว่าถมสูงส่ำใด ลองพิจารณาเบิ่ง นี่แหละครับ ปัญหามาเลยเกิด เลยการเกิดฟ้องร้องแจ้งตำรวจมา จั่งซั้นสู้กันไปครับ เป็นข่าว บ้านเฮาเจ้าข่อย ผู้ใดจะถมดินเบิ่งนี่เด้อ บ้านคนอยู่ต่ำ หมู่บ้านอยู่ต่ำครับ ย้านท่วมหลังคาบ้าน เป็นข่าว เกิดฟ้องร้องกัน แจ้งตำรวจ แจ้งผู้ใหญ่บ้าน แจ้งกำนัน แจ้งเบิดทุกหม่องทุกบ่อน บ่ไหวแล้ว บาดเนี่ยคันเป็นจั่งซี้ว่าซั่นว่า เอา เป็นข่าว เป็นข่าว นั่นคือทางบ้านอื่นเมืองอื่น ทางภาคตะวันออก บ่แม่นทางบ้านเฮาครับ ติดตามหนังเรื่องนี้ต่อไป จะลงเอยแบบใด จากไทยรัฐยกย้ายมาทางเดลินิวส์ครับ จากไทยรัฐยกย้ายมาทางเดลินิวส์ ผบ.ตร. จวก ไร้วุฒิภาวะ สั่งดำเนินคดี ผิดทุกข้อหา ลูกนายกเบี้ยว สมัครชิงเก้าอี้ สท. ธัญบุรี ขับรถบีเอ็ม ตบปิกอัพลุง ซี่โครงหัก แม่ป้าบาดเจ็บ เห็นบ่ครับ ขนาดสมัครชิงเก้าอี้ สท. นี่ ในเขตธัญบุรี นอกจากนั้น 23 เมษายน นายกบอกว่า ไทยได้คิวคุยกับประธานาธิบดีทรัมป์ ต้อนรับนายกมาเลครับ ไล่ สส. เอกราช พ้นภูมิใจไทยครับ เป็นข่าว วิศวะแฉจัดฉากคุมงาน เกณฑ์ถ่ายรูปสร้างตึก สตง. ดีเอสไอ ลุยค้นสี่บริษัทนอมินีครับ เป็นข่าว ยังอีกยาวไกลพี่น้อง เกี่ยวกับตึก สตง. ถล่ม หนังเรื่องนี้ยังอีกยาวไกล แจ้งเอาผิดถมดิน สั่งแก้ไขภายใน 7 มื้อ แจ้งเอาผิดถมดิน สั่งแก้ไขภายใน 7 มื้อ บอกว่าโรงงานแบตส่งรถไฟฟ้าค่ายดังจีนครับ เป็นข่าว 6 มื้อมาแล้วครับ ตายหลายคักพี่น้อง 6 วันอันตราย รวมยอดทั่วประเทศตาย 200 บาดเจ็บ 1,362 คนครับ บาดเจ็บด้วยครับ ตาย 200 บาดเจ็บ 1,362 แขนหักขาหัก สารพัดนึกโอสถ กรุงเทพยอดนำริ้วบ่แผ่ว คนยังทยอยกลับกรุงเทพ กลับเมืองหลวงครับ ไปเฮ็ดเวียกต่อ นอกจากนั้นกอบรองกอบย่อยมีหยังแน่ วิศวะแฉถืกเกณฑ์จัดฉาก คุมตึก สตง. ถ่ายรูปเหมือนทำงานจริง ดีเอสไอ ลุยค้นสี่บริษัทนอมินี นายกยันเกาะติดบ่ปล่อยครับ 6 มื้อสังเวย 200 บาดเจ็บ 1,362 กอบรองกอบย่อยเดียวกัน ผบ.ตร. บิ๊กต่ายครับ ลั่นจัดเต็มคดีผิดลูกนายกเบี้ยว ซิ่งบีเอ็ม นี่หรูตบปิกอัพ เจ้าของปิกอัพลุงกับป้า ซี่โครงหักบาดเจ็บอีกต่างหาก ป้าก็ได้ เป็นข่าวครับ นี่คือข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ เอามาเว้าสู่กันฟัง อันใดบ่ดี เอาไปถิ่ม อันใดดี เอาไปใช้ให้เกิดประโยชน์ นำไปคิด นำไปใช้ อันใดบ่ดีไปถิ่มลงแม่น้ำโขง พักหน่อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่ 1 ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่ 2 ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี บ้านดิฉันไฟไหม้ แต่ยังไม่ได้รับค่าสินไหมทดแทน จะทำยังไงดี รถผมถูกชน แต่ประกันไม่รับผิดชอบ จะร้องเรียนได้ที่ไหน ผมทำประกันชีวิต แต่เบิกค่ารักษาพยาบาลได้ไม่เต็มวงเงิน ใครให้คำตอบได้บ้าง หากคุณไม่ได้รับความเป็นธรรมเรื่องการประกันภัย ได้รับค่าสินไหมทดแทนล่าช้า ไม่ครบถ้วน หรือโดนปฏิเสธการชดเชยค่าสินไหม แจ้งได้ที่ศูนย์รับเรื่องร้องเรียนสายด่วนประกันภัย โทร 1186 สำนักงานคณะกรรมการกำกับและส่งเสริมการประกอบธุรกิจประกันภัย คปภ. นั่นแหละครับ ฝากพี่น้องไว้ครับ สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ดูแลคุ้มครอง ปรึกษา ให้คำปรึกษาสำหรับพี่น้องเฮ็ดประกันภัย ถ้ามีประกันภัยมีปัญหา หรือว่าอยากเฮ็ดประกันภัย ปรึกษาสายด่วน คปภ. 1186 ง่ายขนาด คปภ. สายด่วน 1186 ครับ 1186 พี่น้องจำเบอร์นี้ไว้ ถ้ามีปัญหาด้านการประกันภัย เคลมประกันก็ได้ยาก บริษัทนี้คือได้ยากแท้จังซั่นจังซี่ มีปัญหาจังใดไปปรึกษาเพิ่น คุยกันได้กับสายด่วน คปภ. 1186 หรือว่าอยากเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคล 200 บาทต่อปี พี่น้องก็ไปเฮ็ดได้ อยู่ไปรษณีย์ก็ได้ ไปรษณีย์ใกล้บ้าน ธนาคารกรุงไทย ออมสิน หรือว่าเคาน์เตอร์เซอร์วิสได้ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาทครับ เกี่ยวกับอุบัติเหตุส่วนบุคคล แม้กระทั่งประกันสุขภาพเพื่อสุขภาพเจ้าของ ก็ลองไปสอบไปถามเบิ่งครับ ทุกบริษัทที่พี่น้องต้องการอยากเฮ็ดประกันภัย ถามได้ แต่ว่าคันมีปัญหาสอบถามสายด่วน คปภ. 1186 ดูแลประกันภัยทุกบริษัทในประเทศไทย และก็คุ้มครองผู้เฮ็ดประกันภัยพร้อม ให้คำปรึกษาคนเฮ็ดประกันภัย จำไว้ สายด่วน คปภ. 1186 เพื่อประโยชน์ของพี่น้องเบิดสู่ผู้สู่คน ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ แล้วก็สำหรับเบอร์โทรศัพท์อูดเนื้อสด พี่น้องอยากได้เบอร์อูดเนื้อสด สั่งเนื้อ สั่งหลายส่งฮอดหม่อง เสี่ยอูดใจเกินล้านอยู่แล้ว บ่ต้องห่วง ใจดีใจเกินล้าน เสี่ยอูดเนื้อสด 095 329 5764 ครับ 095 329 5764 คนใจดี คนใจใหญ่ ใจกว้างใจขวาง ใจเกินล้าน จากเสี่ยอูดเนื้อสด ส่งฮอดหม่อง ถ้าสั่งหลาย 095 329 5764 สำหรับพี่น้องต้องการจองโต๊ะหรือว่าสำรองโต๊ะล่วงหน้าจากออนซอนบ้านคาเฟ่ สวนอาหารครบวงจร เปิดบริการตั้งแต่เช้าฮอด 4 ทุ่มซุมื้อ มีคาราโอเกะให้ร้อง งานเลี้ยง งานสังสรรค์ งานวันเกิด ฉลองตำแหน่ง สท. ฉลองตำแหน่ง อบต. ฉลองตำแหน่งผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน หรือว่างานเลี้ยง งานสังสรรค์ต่างๆ ไปสอบไปถาม สอบถามได้ จองโต๊ะได้ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ สไตล์เกาหลี สวยงามสไตล์เกาหลีครับ ยามด้านหน้าก็งามอีกแบบหนึ่ง ด้านหลังเพิ่นแฮงงามไปหน้า อากาศเย็นสบายสบาย สำรองโต๊ะกับเจ๊ลักกี้ หรือว่าสำรองโต๊ะกับคุณยายพันธุ์อีสานบ้านทุ่งก็ได้ 082 457 1145 082 457 1145 สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ตำบลพานพร้าว อำเภอศรีเชียงใหม่ จังหวัดหนองคาย สามารถจับนี่พิกัดจุด ให้ว่าลงจุดได้ ให้ว่าพิฟ้าวจองโต๊ะ ย้านเต็มแต่ละมื้อครับ 082 457 1145 082 457 1145 ออนซอนบ้านคาเฟ่ สำรองโต๊ะได้ตลอดเบิดมื้อครับ อย่างนี้เราก็บอกต่อๆ กันไป สำหรับพี่น้องที่คนสวนยางครับ คนสวนยาง น้ำยางบ่ไหล ไหลบ่คัก ลงกรีดยาง ช่วงเดือนเมษา น้ำยางไหลบ่ดี ไหลบ่คัก บ่ต้องคิดยาก หน้ายางตาย หน้ายางแห้ง ทานาโนพัท นาโนพัท บิ๊กซัน ยาทาหน้ายางสูตรสองพลังครับ ถ้าสวนยางสวนใดบ่เกิน 18 ปี ให้ใส่นาโนพัททาหน้ายาง สวนยางสวนใดปลูกมาโดน ใส่มาโดน ใส่งานมาโดน เกิน 18 ปี ให้ใส่บิ๊กซันครับ บิ๊กซัน นาโนพัท ระมัดระวังของปลอมลอกเลียนแบบ ของแท้ต้องซื้อนาโนพัท ของแท้ต้องมีตรา ส.สวัสดี 1998 พี่น้องคนสวนยางฮู้จักดีปานหยัง อำเภอศรีเชียงใหม่ หาซื้อได้อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ทางศรีเชียงใหม่เป็นตัวแทนจำหน่าย อำเภอสังคม ร้านสังคมการเกษตร อยู่ต่อหน้าร้านเซเว่น ตรงข้ามร้านเซเว่นสังคมครับ อำเภอบ้านผือ อยู่ร้านวิลิตยางพารา อำเภอบ้านผือ เป็นตัวแทนจำหน่าย ใกล้หม่องใดใช้บริการหม่องหั้น บ้านผือ สังคม ศรีเชียงใหม่ คนสวนยางฮู้จักดีปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ ช่วงเอาบุญมาฝาก กองบุญกองใหญ่ กองน้อยกองใหญ่ บุญแต่ละกอง ช่วงเอาบุญมาฝากกับกาโน่ ฟอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ดวงดีวาสนาส่ง 16 เมษาที่ผ่านมาครับ 16 เมษาช่วงบ่ายที่ผ่านมา เพิ่นดวงดีวาสนาส่ง มื้อวานนี่เพิ่นมาตั้งแต่เช้า มาตั้งแต่เช้า มาศาลตายายครับ มาร่วมทำบุญ มีขนมมาฝากพร้อมอีกต่างหาก พี่น้องทางศรีเชียงใหม่แล่นมาตั้งแต่เช้า มาร่วมทำบุญสร้างสะพานบุญครับ มาร่วมทำบุญทางดอนป่าเปื่อย มาตั้งเช้า มีขนมมาฝากพร้อมอีกต่างหาก โอ้โหครับ ดีใจคัก ดีใจคัก ยิ้มเปยยิ้มเปย นั่นคือ ส.ลำปางลาบก้อยครับ ร้าน ส.ลำปางลาบก้อย อยู่เยื้องๆ หรือว่าตรงข้ามวัดป่าพระสถิตลาบก้อย ลาบก้อยซอยแซ่บต่างๆ ขายดิบขายดีครับ ร้านลาบร้านก้อย อยากกินลาบก้อยต้องไป ส.ลำปางลาบก้อย เพิ่นร่ำรวยโชคหมาน ช่วงบ่ายวันที่ 16 ที่ผ่านมา เพิ่นได้มาจากดอนป่าเปื่อย เพิ่นฟ้าวมาร่วมทำบุญนำครับ มาตั้งแต่เช้า ยิ้มเปยยิ้มเปย ได้หลายอยู่ ได้หลายอยู่ เพิ่นว่า มาร่วมทำบุญนำ 500 บาท ต่อสะพานบุญสร้างลานธรรมะ หลวงพ่อพระใส หลวงพ่อองค์ตื้อดอนป่าเปื่อยพร้อม แล้วก็ต่อสะพานบุญดอนป่าเปื่อยพร้อม จาก ส.ลำปางลาบก้อย 500 บาท อนุโมทนาสาธุ แล้วก็ฝากหาผู้ใหญ่ม่วนแหน่เด้อ ฝากหาผู้ใหญ่ม่วนแหน่ ต่อสะพานบุญผู้ใหญ่ม่วนได้รับเรียบร้อย ลูกขลาได้รับเข้าสู่บัญชีดอนป่าเปื่อยเรียบร้อย เป็นปัจจัย 500 บาท เพิ่นเอามาให้เรียบร้อย เช้ามื้อนี้ครับ มื้อกี้นี่ ส่งมาเรียบร้อย ปัจจัยจากผู้ใหญ่ม่วนบ้านฝาง 500 บาท ต่อสะพานบุญต่ออายุให้ฮอด 99 ปีบวก 8 แล้ววะ อนุโมทนาสาธุ มื้อวานขายหมากปาล์มครับ ขายหมากปาล์ม งวดใดผู้ใหญ่ม่วนจะทำบุญต่อสะพานบุญดอนป่าเปื่อยตลอด 500 บาท เอิ้นว่าผู้ใหญ่ม่วน 500 อนุโมทนาสาธุ เทวดาเกรงใจยมพบาลก็ยังเกรงใจตบมือสวดๆ ขนาดยมพบาลยังตบมือสวดๆ ให้ผู้ใหญ่ม่วนนี่ เสียงดีฟังชัดเจนเพิ่นว่า ขอบบุญขอบคุณอีกเทื่อหนึ่ง อนุโมทนาสาธุ ได้บุญได้กุศลครับ ถ้าพี่น้องอยากร่วมทำบุญ อยากร่วมทำบุญกับพี่น้องทางบ้านดอนขนุนครับ อยากร่วมทำบุญก็อีกกองหนึ่ง อยากร่วมสร้างเมรุเผาศพ อยากร่วมสร้างเมรุเผาศพ อยากร่วมเทพื้นคอนกรีตรอบเมรุบ้านดอนขนุน ตำบลด่านศรีสุข พี่น้องทางบ้านบางกอกน้อย บ้านด่านศรีสุข บ้านลุมพินี หรือว่าบ้านไทยเจริญแถวนั้น จะแวะไปใช้บริการ ไปร่วมทำบุญกับ อบต.สายก็ได้ หรือว่าตู้สายครับ สายยูทูบ ผู้ใหญ่สายยูทูบ หรือว่า อบต.สาย บ้านดอนขนุน หรือว่าแม่ครูวันก็ได้ แม่ครูวันก็ได้ คือกัน หรือว่าพี่น้องผ่านไปผ่านมาจะมาร่วมทาง 96.5 ก็ได้ มีบัญชีเตรียมพร้อมเรียบร้อยครับ 5 บาท 10 บาท 100 บาท ตามกำลังศรัทธา ยอดแค่ 30,000 บาท เดี๋ยวนี้บ่ฮอด 30,000 แล้วครับ เหลืออยู่ 20,000 นิดๆ เหลืออยู่ 20,000 บาทนิดๆ จะครบ 30,000 ครบ 30,000 ยามใด ปิดยอดทันที จะได้บุญได้กุศล มหากุศลอันยิ่งใหญ่ อานิสงส์ของการร่วมสร้างเมรุครับ จะเป็นคนอยู่ดีกินดี มั่งมีศรีสุข หน้าที่การงานเจริญก้าวหน้า ผู้ใดหน้าที่การงานบ่ไปหน้ามาหลัง 4 ปี 5 ปีก็บ่ได้ขีดได้ขัน ขันเคิงก็บ่พ้อ สองขันก็บ่เห็น มาครับ ว่าอยากเลื่อนตำแหน่งเป็น ผอ. ก็บ่ได้เป็นจักเทื่อ จนสิเกษียณแล้ว มา หน้าที่การงานเจริญก้าวหน้าแน่นอนครับ มีบริวารดี ลูกน้องดี เพียบพร้อมไปด้วยโภคทรัพย์ บ่มีโรคภัยไข้เจ็บมาเบียดมาเบียน ประสบโชคดีตลอดชีวิต นี่ มั่งมีศรีสุขตลอดชีวิต หรือว่าพี่น้องไปเฮ็ดเวรเฮ็ดกรรม ไปฆ่าสัตว์น้อยฆ่าสัตว์ใหญ่ สารพัดตลอดปีตลอดชาติ บาปบุญคุณโทษเต็มอึ้งตึง ลองซังตาซังเบิ่ง ตาซัง การฆ่าสัตว์ตัดชีวิตบาปหลายกว่าบุญบ่ หรือว่าจั่งใด ก็ลองพิจารณาเบิ่งครับ นี่แหละครับ มาแก้เวรแก้กรรม สร้างเมรุเผาศพ เทพื้นคอนกรีตรอบเมรุครับ พ่อแม่ครูบาอาจารย์เพิ่นบอกไว้ว่าจั่งซั้น เขียนไว้ว่าจั่งซั้น เทศน์ไว้ว่าจั่งซั้น ลูกเคยลาเอามาเว้าสู่ฟังครับ เชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ ไทเฮาเจ้าข้อยเหลียวบ่เห็นครับ เหลียวบ่เห็น บุญใหญ่ บุญกองใหญ่เหลียวบ่เห็น เพราะฉะนั้นแก้เวรแก้กรรมโดยการร่วมสร้างเมรุ ได้ยินข่าวอยู่หมู่บ้านใด ตำบลใด อำเภอใดก็อย่า ทั่วประเทศไทยพี่น้อง ฟ้าวไปเฮ็ดโลด จะได้บุญได้กุศล โทษหนักจะได้กลายเป็นโทษเบา จะได้อยู่เย็นเป็นสุขตลอด ประสบโชคดีตลอดชีวิต ย้อนได้เป็นเจ้าภาพอานิสงส์สร้างเมรุเผาศพ อย่าสละใจเด้อแม่ตู้เด้อ บอกลูกบอกหลาน บอกต่อๆ กันไปครับ แวะมาทาง 96.5 ก็ได้ ไปทางบ้านดอนขนุน ไปหาผู้ใหญ่สายยูทูบก็ได้ ไปหาแม่ครูวันก็ได้ อานิสงส์บุญกองใหญ่ ได้บุญได้กุศลนำกัน เบิดสู่คน เหลือยอดบ่ 20,000 นิดๆ ครับ ประมาณ 20,000 นี่แหละครับ จะครบ 30,000 แล้ว ฟ้าวมาด่วน อย่าชะล่าใจ อย่าประมาท ครอบครัวลูกขลาเริ่มต้นให้แล้ว ตั้งแต่มื้อแรกพู้นแจ้งไปแล้ว เพราะว่ายอด 30,000 ก็เลยเริ่มที่ 500 บาท พ่อครูสนอง เข็มพรหมากะ 500 บาท นี่พี่น้องบ้านดอนขนุนก็เพียบคือกันครับ คนละ 200 300 คนละ 500 แจ้งให้ทราบ เดี๋ยวรายชื่อต่างๆ จะแจ้งให้ทราบมื้อปิดยอดอีกรอบหนึ่ง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น เอาบุญมาฝาก ช่วงเอาบุญมาฝาก เอาละครับ ถ้าพี่น้องมีข่าวด่วน อยากเว้า อยากว่า อยากคุย กดกันเข้ามา 081 601 6232 ครับ ทุกประเด็นทุกปัญหา น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามา ช่วงนี้เป็นช่วงประชาธิปไตยเบ่งบานในพื้นที่แต่ละตำบล บ่ว่าทางเทศบาลตำบลหนองปลาปาก กำลังจะมีการเลือกตั้ง สท. ครับ ทั้งสองเขต เทศบาลตำบลศรีเชียงใหม่ กำลังจะมีการเลือกตั้งนายก และก็ สท. พร้อม เทศบาลตำบลกองนางคือกัน จะมีการเลือกตั้งนายก สท. พร้อม เทศบาลเมืองท่าบ่อ จะมีการเลือกตั้งนายก สท. พร้อม กำลังว่ากัน กำลังแห่ป้ายกัน ประชาธิปไตยเบ่งบาน อย่างคึกคักในพื้นที่ทุกจังหวัดทั่วประเทศไทยครับ ปลายปีนี้ก็จะมีการเลือกตั้ง อบต. อีกครับ ปลายปี หรือว่าปีหน้า หรือว่าปลายปีประมาณนี้ จะมีการเลือกตั้งนายก อบต. พร้อม เลือกตั้ง สอบต. พร้อม นี่อีกบ่โดนครับ คึกคักตลอดแน่นอนละ พี่น้องเฮจนๆ เอา นี่คือประชาธิปไตยในประเทศไทยเบ่งบาน การเลือกตั้ง บางหมู่บ้านก็เลือกผู้ใหญ่ คัดเลือก ถ้าผู้ใหญ่บ้านเอิ้นว่าคัดเลือกผู้ใหญ่บ้าน แต่ว่าคัน สท. อบต. เรียกว่าเลือกตั้งครับ กฎหมายเป็นซั่น กฎหมายเลือกตั้ง อบต. เลือกตั้งนายก อบต. แต่ว่าคันผู้ใหญ่บ้านเอิ้นว่าคัดเลือก มื้อนี้สิไปหยัง ไปลงคะแนนคัดเลือกผู้ใหญ่บ้านก่อน ประมาณนั้น คัดเลือกกับเลือกตั้งครับ แตกต่างกัน กฎหมายคนละข้อ คนละข้อ คนละมาตราครับ เว้าสู่กันฟัง พี่น้องจะได้มีความรู้ นักเรียนนักศึกษา มีความรู้รอบโต๊ะรอบตัวไว้ ยามไปกาข้อสอบ สอบรัฐศาสตร์ สอบนั่นสอบนี่ อาจจะมีในข้อสอบ จำไว้บ่เสียหลาย ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ เอาละครับ ขออนุญาตเดินทางต่อ ถ้าทางจังหวัดหนองคายมีสายข่าวก็จับเหล็ก ยังบ่รายงานกันเข้ามาครับ สายข่าวกับพักผ่อนหย่อนใจคือกัน ก็บ่ว่ากัน ขออนุญาตเดินทางไปสำรวจตรวจสอบ แม่ตู้แม่ตา ข่าวข่าวอุทาหรณ์สอนใจ ให้ระมัดระวังครับ นี่คืออุทาหรณ์สอนใจ กับรายการเอิ้นให้ลุกปลุกให้ตื่น เอามาเว้าสู่แม่ตู้ฟัง ทุกเช้าทุกมื้อพร้อมอีกต่างหาก เหตุการณ์ที่หนึ่งครับ จักเป็นบาปบุญคุณโทษอันใดพี่น้องเอ้ย เวรกรรมตั้งแต่ชาติก่อนบ่ เวรกรรมตั้งแต่ชาติปางก่อนบ่ เป็นคือว่าจั่งซั่น คนเลี้ยงงัวครับ คนเลี้ยงงัว เอางัวมาเลี้ยง เอางัวมาเลี้ยงครับ ปานเอามาฆ่าเจ้าของ แสดงว่างัวตัวนี้กับเจ้าของชาติก่อนสู้กันมาก่อนเด้นี่ สู้กันมาก่อน ชาติก่อนสู้กันมาก่อนครับ นี่คือสู้กันมาก่อนแบบใด เอางัวมาเลี้ยง ก็บ่นึกบ่ฝันว่าจะเป็นจั่งซี้ งัวเจ้าของ งัวเจ้าของนี่ครับ หาหญ้าให้กินซุมื้อ เกี่ยวหญ้าให้กินซุมื้อ ซุมื้อ อ้าว เฒ่าแก่นิเวศน์ฟังจักหน่อย เป็นหยังคือมาเป็นจั่งซี้ แล้วก็แอร์ภาพยนตร์ ฟังจักหน่อยครับ เป็นหยังคือมาเป็นจั่งซี้ ตู้แอร์เฮา เสียเฒ่าแก่นิเวศน์พร้อม เอางัวมาเลี้ยงครับ เลี้ยงซุมื้อ หาหญ้าให้กินซุมื้อ เจ้าของงัว หาหญ้าให้กินซุมื้อ งัวหูใหญ่หูยาวครับ ให้ว่าสันอ้วนท้วนสมบูรณ์ ปาดโธ่ หูกะยาว หูกะยาว หูใหญ่ ราคาเป็นแสน ตัวนี้ครับ ราคาเป็นแสน เลี้ยงซุมื้อ เกี่ยวหญ้าให้กินซุมื้อ ซุมื้อ ปรากฏว่า พ่อตู้ลาวก็ย้อนเกี่ยวหญ้าให้กิน หาหญ้าให้กิน หาน้ำให้กิน พาไปอาบน้ำ ยุงก็บ่ให้กัด เหลือบก็บ่ให้ตอม บ่ธรรมดา หากินซุมื้อครับ มาเป็นปี บาดนี้ไปจั่งใดมาจั่งใดบ่ฮู้จัก งัวตัวนี้ครับ เดือนก่อนนี่ เดือนก่อน พ่อตู้เอาหญ้าไปกินแล้วว่าตำพ่อตู้ เอาหญ้าไปกินซ้าหิว ปานก่องข้าวน้อยฆ่าแม่เนาะนี่เนาะ พ่อตู้เอาหญ้าไปให้กินซ้า เอาน้ำไปให้กินซ้าครับ ซนพ่อตู้ ซนเจ้าของ งัวเจ้าของ ซนเจ้าของ บาดเจ็บครับ นำพ่อตู้เฒ่าหามส่งโรงพยาบาล หามส่งโรงพยาบาล หลังจากเซาเรียบร้อย พ่อตู้ยังบอกว่า พ่อตู้อยู่โรงพยาบาลนอนเจ็บอยู่นี่ล่ะ ว่าซั่นว่า ซ้ำใน ซ้ำใน งัวตำ งัวผู้ใดล่ะพ่อตู้ งัวพ่อตู้นี่ล่ะตำพ่อตู้ ผู้ใดก็ถาม หลานมาก็ อย่าลืมหาหญ้าให้งัวพ่อตู้กินนี่เด้อ พ่อตู้ไปเกี่ยวหญ้าบ่ได้ ลูกหลานก็หาเกี่ยวหญ้าแทนครับ งัวก็กินปกติ บาดพ่อตู้เซาป่วย กลับฮอดบ้าน กลับฮอดบ้านก็หาหญ้าให้กิน หาตักน้ำให้กินคือเก่า ปรากฏว่ามื้อวานนี่ครับ พ่อตู้ปล่อยงัวออกจากคอก พางัวไปหากิน อยู่หญ้า อยู่ป่าหญ้า อยู่เดิ่น แถวแถวหลังปั๊มน้ำมันครับ หลังปั๊มน้ำมัน งัวตัวนี้ ตัวเก่านี่แหละครับ งัวตัวเก่า งัวเจ้าของพ่อตู้นี่ละ พ่อตู้ปล่อยไป ดึงเชือกไปล่ามไว้ ว้าย พี่น้องเอ้ย ปรากฏว่างัวตัวนี้เห็นพ่อตู้ล่ามเชือกแล่นตำพ่อตู้ ซนพ่อตู้ตึ้มบาดเดียวเท่านั้นแหละครับ เรียบร้อย พ่อตู้ม้วนออกยอกตายคอหล่อครับ รอบแรกบ่ตาย หามส่งโรงพยาบาล รักษาเซาบาดเจ็บ มาดูแลงัวต่อไป มื้อวานนี้แล่นตำพ่อตู้ ตายคอหล่อครับ พ่อตู้ตาย บัดนี้ตายแท้ หามส่งโรงพยาบาลตายแล้วครับ ตำแล้วตำอีก จักเป็นเวรเป็นกรรมต่อกันจั่งใด งัวตัวเดียวกันเจ้าของเลี้ยงมาตลอด รอบแรกพ่อตู้บ่ตาย รอบสองพ่อตู้กลับมาจากโรงพยาบาล มาหาหญ้าหาน้ำให้กิน เอาล่ามไปหากินหญ้า แล่นตำพ่อตู้ตายจ้อยบาดนี้ เรียบร้อยครับ พ่อตู้เฮา ครอบครัวเศร้า สองเหตุการณ์มีแต่งัวตัวนี้ล่ะตำลาวว่าซั่นว่า แสดงว่าชาติก่อนนี่พ่อตู้ฆ่างัว ฆ่างัวตาย ฆ่าคนตาย บัดนี้คนเกิดเป็นงัว งัวมาตำพ่อตู้ต่อครับ มาฆ่าเจ้าของคืนบาดนี้ ว้าย พี่น้องเอ้ย เรียบร้อย เวรกรรมมีจริงหรือว่าจั่งใดเนาะนี่เนาะ ไม่เชื่ออย่าลบหลู่เด้อพี่น้อง ทางจังหวัดฉะเชิงเทราครับ นี่คือคำว่าคนเลี้ยงวัว อันตรายทุกบาดย่างคือกัน ตำคักตำแหน่ บ่ตายจั่งใดเนาะ ซี่โครงกะหัก หน้าเอิกกะซ้ำ มีหนำซ้ำเหยียบอีกต่างหาก งัวย่างกินหญ้า เป็นข่าวเป็นคราว เอามาเว้าสู่ฟังครับ ไม่เชื่ออย่าลบหลู่ บอกกันไว้ เตือนกันไว้เบิดสุคน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้กะอีกเหตุการณ์หนึ่ง ยาบ้า ยาบ้าครับ ยาบ้า ใช้เวรใช้กรรมคนขายยาบ้า ผลท้ายยาบ้าก็ลงโทษเจ้าของ ยาบ้าเจ้าของลงโทษเจ้าของครับ บ่แม่นตำรวจจับนี่พี่น้อง บ่แม่นตำรวจจับ แต่ว่าตำรวจไล่ครับ หยุดนะ นี่คือเจ้าหน้าที่ตำรวจ แค่นั้นแหละครับ เพิ่นผู้ว่ากำลังขายยาบ้าอยู่ ยาบ้าครับ ยาบ้าประมาณ 100 เม็ด กำลังจะขาย ตำรวจสายตรวจไปพ้อ หยุดนะ นี่คือเจ้าหน้าที่ตำรวจ หยุดขายเดี๋ยวนี้ ว่าซั่นว่า เพิ่นผู้ว่าเจ้าของยาบ้าถือถุงยาบ้า 100 เม็ด บ่ยอมให้จับครับ บ่ยอมให้ตำรวจจับ ซิ่งรถเก๋ง ซิ่งรถเก๋งหนีตำรวจ ตำรวจขับรถไล่ ปรากฏว่าตำรวจไล่ ไล่แบบห่างๆ ครับ ไล่แบบห่างๆ เดี๋ยวรถโจรน้ำมันเบิด เดี๋ยวรถโจรน้ำมันเบิด ว่าซั่นว่า เพิ่นผู้ว่าคิดบ่ออกซอกบ่เข้า อยากให้ตำรวจตรวจแบบว่าเจ้าของปลอดยาบ้า จับยาบ้า 100 เม็ด กรอกปากเจ้าของครับ ยำยาบ้า กุมกำ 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 100 เม็ด ฟ้าวกิน ขับรถไปพร้อมกินไปนำครับ กึบกับ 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 เคี้ยวฟ้าวยำ ยำยาบ้าลงท้องครับ ยำยาบ้าลงท้อง เอาน้ำขวด รองคอไปพร้อม เอาน้ำขวดรองคอไปพร้อม 100 เม็ด เนี่ย หลักฐานบ่มีดอก ว่าซั่นว่า หลักฐานบ่มี ก็เลยจอดรถ จอดรถให้ตำรวจตรวจ เอาครับ ดูได้ครับ ผมไม่มีหลักฐานครับ ไม่มียาครับ มาไล่ผมทำไม ว่าซั่นว่า อีกบ่โดนครับ เวรกรรมมีจริงบาดเนี่ย อีกบ่โดน เวรกรรมมีจริงครับ ยาบ้า 100 เม็ด น้ำรองคอลงไปพร้อม กอกเจ้าของลงไปพร้อม 100 เม็ด จอดรถให้ตำรวจตรวจ ว่ายาบ้าบ่มีครับ เจ้ามาตรวจข่อยได้จั่งใด ข่อยมียาบ้า อยู่ซื่อๆ ยาบ้าออกฤทธิ์ครับ 100 เม็ด ยาบ้าออกฤทธิ์ ช็อกตาตั้งครับ เว้าก็บ่ได้ บาดนี้ตาค้าง ตาเหลือก ตาส้นขึ้นมา บาดนี้ โอ้ย ตำรวจ ยากตำรวจอีก หามส่งโรงพยาบาลครับ หามส่งโรงพยาบาล ช็อกตาตั้ง ช็อกตาตั้งต่อหน้าตำรวจ ย้อนกลืนหย่ำลงท้องเจ้าของ เห็นบ่ครับ ยาบ้า เป็นเวรเป็นกรรมแล้ว ตำรวจก็ โอ้ย เจ้าก็ได้เนาะ จะแม่นย้านคักย้านแน่เนาะ ว่าซั่นว่า โอ้ย ช็อกตาตั้งเลยครับ เป็นข่าวเป็นคราว จั่งซี้ก็มีคือกัน เหตุการณ์นี้เกิดอยู่ทางต่างจังหวัดสมุทรปราการ เป็นข่าวครับ นี่คืออีกเหตุการณ์หนึ่ง ระหว่างงัวกับยาบ้า อันไหนคักกว่ากันพี่น้อง งัวแล่นตำเจ้าของตายสองรอบ รอบสองค่อยตาย อันนี้ยาบ้า ยาบ้าเจ้าของฆ่าเจ้าของครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ย้อนแม่โทรศัพท์ให้ลูกสาว นี่แหละครับ ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 เอิ้นว่าเนื้อหุ้มเหล็ก เนื้อหุ้มเหล็ก แม่โทรศัพท์ไปบอกลูกสาว อีหล่า ฮัลโหล แม่นหยังแม่ ฟ้าวมารับแม่เด้อ เนี่ย ฟ้าวมารับแม่ เดี๋ยวแม่กลับบ้านบ่ทัน แม่สิไปเวียกต่อ เพิ่นว่า จ้า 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 ลูกสาวได้ยินรับโทรศัพท์จากแม่ปั๊บ ฟ้าวเซาเฮ็ดเวียก ได้มอเตอร์ไซค์เนื้อหุ้มเหล็ก ฟ้าวแล่นจวดจวดไปหาแม่ครับ ฟ้าวแล่นจวดจวดไปหาแม่ เพราะว่าแม่สั่งบอกว่าให้เร็วที่สุด เร็วที่จะเร็วได้ ลูกสาวก็ได้ใจตั๊ว ขี่มอไซค์เนาะ บิดมอไซค์เนื้อหุ้มเหล็กไปรับแม่ครับ หลบบ่ทัน ขี่มอไซค์ไปตำท้ายรถกระบะ ตายคอล้อ ลูกสาวอะ ย้อนฟ้าวไปรับแม่ แม่ได้ยินข่าวว่าลูกสาวตาย โอ้ย พี่น้องเอ้ย เทิงไห้แล้วไห้อีก ผิดนำแม่นี่ล่ะ ความผิดแม่นี่ล่ะ ย้อนบอกลูกสาวฟ้าวมารับ ให้ขี่มอไซค์เร็วๆ ฟ้าวมารับแม่จะไปเวียก ผลสุดท้ายลูกสาวตาย เห็นบ่ครับ ย้อนบอกกันฟ้าว เพราะฉะนั้นสั่งอย่าฟ้าว อย่าฟั่ง ค่อยไปค่อยมาเด้ออีหล่าเด้อ แม่บ่ฟ้าวปานใดดอก ก็อย่าไป อันนี้สั่งให้เร็วๆ ครับ ฟ้าวมาเดี๋ยวนี้ ด่วนเดี๋ยวนี้ ด่วนเดี๋ยวนี้ ลูกสาวก็ขี่ประมาณ 5 กิโล 6 กิโลเนาะ ต้องเร่งสปีด ย้อนไปรับแม่ ย้านบ่ทันครับ ย้านบ่ทันเวลา เหตุมันก็เลยเกิด ลูกสาวก็เลยตาย คนเสียใจคือพ่อกับแม่ ความผิดของไผครับ ความผิดของแม่ ย้อนสั่งให้ขับมอเตอร์ไซค์เนื้อหุ้มเหล็กเร็วๆ เพราะฉะนั้นด้วยความเป็นห่วง เฮ็ดประกันภัยไว้ให้ลูกให้หลานแหน่ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 1186 พี่น้องจำไว้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ห้ามเอาเป็นตัวอย่าง กับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี นี่ก็ห้ามเอาเป็นตัวอย่าง ห้ามเอาเป็นตัวอย่างจั่งใดครับ หนุ่ม 21 ปี บ่าวส่ำน้อย 21 ปี เล่นน้ำสงกรานต์ ไปเล่นน้ำสงกรานต์ครับ บาดนี้ไปพ้อผู้สาวเก่า พี่น้อง หนุ่มน้อยผู้นี้ 21 ปีครับ 21 ปี ไปเล่นน้ำสงกรานต์ ไปพ้อผู้สาวเก่าครับ คุยกันมาตั้งแต่ 5 ปีก่อนพุ้นนะ คุยกันมาตั้งแต่ 5 ปีที่แล้วครับ บาดนี้ เพิ่นผู้ว่าเนี่ยครับ ไปพ้อผู้สาวเก่า เหลียวเห็นผู้สาวเก่า ฝ่ายผู้บ่าวใหม่ของผู้สาวเก่า ว้าย แสดงว่าโตสิมาเอาผู้สาวโตคืนนี่นี่ ว่าซั่นว่า ทำท่ามาเล่นน้ำ มาสาดน้ำผู้สาวเฮานี่เหรอ ตั้งแต่ก่อนเป็นผู้สาวโตอยู่ 5 ปีก่อน เดี๋ยวนี้เป็นผู้สาวเฮาแล้ว โตยังมาอ้อแออีกบ่นี่เหรอ ว่าซั่น ว้าย บ่ปึ้มแล้วครับ โมโหในใจ กัดเขี้ยวพวดๆ ฝ่ายผู้บ่าวใหม่อะ ฝ่ายเห็นผู้บ่าวเก่าของผู้สาวเจ้าของมาพ้อกันเล่นน้ำ ผลท้าย ฝ่ายทีมงานผู้บ่าวใหม่ ยกพวกตะลุมบอนกันกับหนุ่ม 21 ปีครับ ให้ว่าได้หามส่งโรงพยาบาล ย้อนไปสาดน้ำผู้สาวเก่า ฝ่ายผู้บ่าวใหม่บ่พอใจ ยกพวกกระทืบผู้บ่าวเก่า 21 ปี หามส่งโรงพยาบาลครับ คนเดือดร้อน ผู้ใหญ่บ้านไปประกันตัว แล้วก็ฝ่ายร้อยเวรทำการสืบสวนสอบสวนยากอีก ยากไปเบิด พ่อแม่ก็ยาก ญาติพี่น้องก็ยาก ย้อนยกพวกตะลุมบอนกัน ย้อนไปพ้อผู้สาวเก่าผู้บ่าวใหม่ เหตุมันเกิดอยู่ทางต่างจังหวัด บ่แม่นทางบ้านเฮาครับ ทางจังหวัดฉะเชิงเทราอีกแล้ว นั่นคือเกี่ยวกับผู้สาวเก่าผู้บ่าวใหม่ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ หลายๆ สถานการณ์นำกัน กับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ เอามาเว้าเป็นอุทาหรณ์สอนใจครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีบ่ต้องไปคิดมาก รากผมเน่าครับ คนร้ายคลุ้มคลั่ง คนร้าย คนร้าย พี่น้อง คนร้าย ฮู้จักตัวคนร้าย หรือว่าโจรนั่นแหละครับ เกิดความคลุ้มคลั่งจั่งใดบ่ฮู้จัก ปีนบ้าน ปีนบ้านนาย ก. ปีนหน้าต่างขึ้นไปครับ ปีนหน้าต่างขึ้นไป ปีนหน้าต่างขึ้นไป ปีนต้นไม้ โดดใส่หน้าต่าง เข้าของอยู่ในบ้านของนาย ก. มุ่นเอเล่ บาดนี้เจ้าของบ้านจับได้คาหนังคาเขาครับ ฮ้องไทบ้าน ฮ้องญาติพี่น้องมา จับคนร้าย จับคนร้ายได้ จับคนร้ายได้ ทั้งเตะ ทั้งถีบ ทั้งหยังสารพัด ว้าย คนหมู่มากเนาะ เจ้าของปีนขึ้นไปผู้เดียว เจ้าของบ้านจับได้เสียแล้ว เจ้าของบ้านจับได้ จะโดดหน้าต่างก็บ่กล้าบาดเนี่ย เจ้าของบ้านฮ้องญาติมาสี่คนห้าคน รุมกระทืบคนร้ายครับ รุมกระทืบคนร้าย บาดนี้คนร้ายบาดเจ็บสาหัส หามส่งโรงพยาบาล คนร้ายไปเฮ็ดหยังครับ ผู้ร้ายอะ ปีนบ้านคนอื่นอะ แจ้งความตำรวจไปโรงพัก หาว่าตีผมเกินกว่าเหตุ ว่าซั่นว่า โอ้ย พี่น้องเอ้ย เจ้าของไปปีนบ้านคนอื่นเนาะ ไปปีนบ้านผู้อื่น บ้านนี้ผู้อื่นเขาจับได้ เจ้าของบ้านน่ะ ฮ้องพี่น้องมาซอยกระทืบ มุ่นเอเล่จนไปบ่เป็น หามส่งโรงพยาบาล ผมขอแจ้งความเลยครับ เห็นว่าผมเป็นผู้ร้ายก็อย่าตีผมหลาย ว่าซั่นว่า แจ้งความร้อยเวรให้ซอยจับเจ้าของบ้านแหน่ ย้อนตีผมไปปีนบ้าน มุ่นเอเล่จนไปบ่เป็น คางกะไตเคลื่อนแล้ว ทำเกินกว่าเหตุ ว่าซั่นว่า จั่งซี้ก็มีคือกัน ผู้ใดผิดผู้ใดถูก ลูกขลาบ่ตัดสิน ให้พี่น้องฟังแล้ว ตัดสินเองก็แล้วกัน แต่ว่าห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ โอ้ หลายอย่างหลายแนวบาดเนี่ย จากผู้ร้ายถูกเจ้าของเฮือนกระทืบ ผู้ร้ายแจ้งความว่าทำร้ายผู้ร้ายเกินกว่าเหตุ อันนี้ก็ไปพาพี่น้องไปวัดจักหน่อย ไปวัด ไปวัด วัดใดก็อย่าแหละครับ ไปวัด วัดต้องมีกุฏิเจ้าอาวาส ทอดผ้าป่าแล้วใหม่ๆ ทอดผ้าป่าแล้วใหม่ๆ บ่ได้บอกธนาคารมานับเอาเงินครับ บ่ได้บอกธนาคารมานับเอาเงิน เอาไปไว้กุฏิเจ้าอาวาสนั่นละ เงิน 300,000 น่ะ บ่ได้ให้ธนาคารมานับ เพราะว่าช่วงสงกรานต์หยุดพอดี เจ้าอาวาสบอกว่า พุ้นละ ธนาคารเปิดเมื่อใดค่อยสิเอาเงินไปฝาก เอาไว้ในกุฏิ ปรากฏว่าโจรครับ สระโอจอจานรอเรือ ว้าย ยอมโกนหัวครับ ยอมโกนหัว บาดนี้ไปจอบ ไปจอบเด้ ไปจอบหยังครับ ไปจอบวัด ว่า อ๋อ ทอดผ้าป่าปั๊บ เจ้าอาวาส มรรคทายกวัด กรรมการวัด เอาเงินไปไว้ไส อ๋อ เอาเงินไปไว้กุฏิเจ้าอาวาส เอาไว้ห้องใดล็อกใด สายที่มานั่งทอดผ้าป่านำมัน ย่างไปพร้อม ไปเบิ่งเอาไว้ห้องใดล็อกใด เรียบร้อย บาดนี้สายก็ไปบอกหัวหน้า หัวหน้าก็เฮ็ดจั่งใดเฮาสิได้เงิน 300,000 ฝ่ายหัวหน้าให้ลูกน้อง หลวงพ่อวัดนั้นใส่ผ้าสีใด สีผ้านะครับ สีผ้า ผ้าอังสะ ผ้าสบงจีวรต่างๆ สีใด ไปหามา ให้ได้สีคือกัน ให้ได้สีคือกันครับ หลังจากได้สีคือกันมาปั๊บ ให้หมู่เดียวกันทีมงานโจรคือกัน โกนหัว คลุมผ้า ย่างเข้าวัดทำท่ากวดตาด ย่างเข้าวัดทำท่ากวดตาด จังหวะเจ้าอาวาส โอ้ หลวงพี่ใดเด้อ คือขยันแท้ เห็นตะหลังไวๆ เนาะ ว่าซั่นว่า กวดทำท่ากวดไปพุ้นละ แถวหน้ากุฏิเจ้าอาวาสพุ้นละ กวดไปกวดมาด้านหลังครับ หันด้านหลังให้ โอ้ ขยันขันแข็ง คือบ่เคยเห็นพระรูปนี้จักเทื่อ คือขยันปานนี้ ลาวอยู่ไสล่ะ ว่าซั่นว่า เอ้า ก็สิว่ามันหลวงพี่นั่นหลวงพี่นี่บ่ เพิ่นว่า ทั้งที่เห็นแต่ด้านหลังครับ เจ้าอาวาสก็ถืกนิมนต์ออกไปช่วงบ่ายพอดี นิมนต์ไปไส นิมนต์ไปบุญบ้านช่วงสงกรานต์ โจรผู้นี้จังหวะเจ้าอาวาสออกจากกุฏิปั๊บ เข้าไปในกุฏิ กวดเงินไป 300,000 บาทเรียบร้อยครับ ได้นำว่ากัน กล้องวงจรปิดจับภาพได้เรียบร้อย โอ้ย มันคักกะยังวะ นี่คือขบวนการโจรปลอมโตเป็นพระ บุกค้นกุฏิเจ้าอาวาสกวดเงิน 300,000 บาท คักบ่ครับ อย่างแนบเนียนวางแผนอีกต่างหาก บ่แม่นธรรมดาเด้ ซุมื้อนี้ ให้ระมัดระวังเด้อ หลวงพี่หลวงพ่อบ้านเฮา บอกธนาคารมานับเอาโลด อย่าเอาไปไว้ในกุฏิโดยเด็ดขาด บ่ปลอดภัยครับ ไม่ปลอดภัยด้วยประการทั้งปวง แม่นบ่ ไอ้เสียงหมอก หรือว่าจั่งใด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่ง หลายๆ สถานการณ์นำกัน การถมดินถมที่ถมทาง อย่าสูงกว่าเฮือน อย่าสูงกว่าบ้าน หมู่บ้านนั่นหมู่บ้านนี้ หรือว่าสูงกว่าบ้านนาย ก นาย ข เดือดร้อนครับ ย้านถืกแจ้งความ ย้านถืกแจ้งผู้ใหญ่บ้านสารพัด คือจั่งหมู่บ้านจัดสรรนี่แหละ นายทุนถมดิน ทอกับเสมอกับหลังคาบ้าน ปาดโธ่ แสดงว่าดินต่ำแท้ เดือดร้อน แจ้งตำรวจมาตัดสิน ผู้ใหญ่บ้านมาว่ากัน ติดตามหนังเรื่องนี้ต่อไป 6 มื้ออันตรายครับ 6 วันอันตรายช่วงสงกรานต์ ตายทะลุ 200 ศพ บาดเจ็บ 1,377 อุบัติเหตุ เกิดอุบัติเหตุประมาณ 1,377 เทื่อ คนบาดเจ็บประมาณ 1,362 คน กรุงเทพฯ ยังเป็นแชมป์ ตาย 16 กรุงเทพฯ ครับ ตาย 16 คน ตาย 16 ศพ นั่นคือทางเมืองหลวงกรุงเทพฯ เมืองใหญ่ ตายหลาย นี่คือแค่ 6 วัน ยังบ่ฮอด 7 มื้อเด้ครับ ต้องติดตามตอนต่อไป 7 วันอันตราย 10 วันอันตราย จะตายหลายปานใด ปีนี้ยอดต่ำกว่าเป้า หรือว่าสูงกว่าเป้า ต้องติดตามครับ ภาวนาอย่าให้เกินเป้า ให้ต่ำกว่าเป้าก็แล้วกัน ต้องลดลงทุกปีทุกปีในการตาย ความตายแขนคอทุกบาดย่าง อย่าประมาทชีวิตและทรัพย์สิน ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 แม่ตู้ บอกลูกบอกหลานไปเฮ็ดประกันภัย ประกันชีวิตไว้ก็แล้วกันครับ ราคาทองคำเมื่อวานขึ้นไป 400 บาท ป๊าดโถ แพงคักแพงแน่ เมื่อวานทองคำครับ ตลาดทองคำขึ้นไป แล่นจวดขึ้นไป 400 บาท 53,150 บาท ทองอยู่ในคอแม่ตู้ 51,316 บาท 60 สตางค์ มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป วันศุกร์สุดสัปดาห์ครับ ราคาหมากปาล์มบ่มีรายงานกันเข้ามาเด้อพ่อใหญ่มวล ราคายางพาราลดลงต่อเนื่องครับ ราคายางรายงานกันเข้ามามื้อวานนี้ครับ ราคายางรายงานกันเข้ามา ราคากลางมื้อวานนี้ ตลาดกลางยางพาราหนองคายครับ ยางก้อนถ้วย 70 เปอร์เซ็นต์ 36 บาท 40 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 52 บาทถ้วน น้ำยางสด 55 บาท 50 ตังค์ ยางแผ่นดิบคุณภาพดีความชื้นบ่เกิน 3 เปอร์เซ็นต์ 60 บาทถ้วนๆ ยางแผ่นรบกวนสั้น 3 วอดก้อน 62 บาทถ้วนๆ ครับ ลดลง 30 ตังค์ ลดลง 87 ตังค์ ลดลง 2 บาท ปาดโธ่ ลดลงหลายครับ ลดลงต่อเนื่องช่วงสงกรานต์ ราคายางพาราจะเพิ่มจะลดต้องติดตามตอนต่อไป พยากรณ์อากาศภาคอีสานบ้านเฮา มื้อนี้ยามมื้อเช้าไปไสอย่าขาดน้ำ อากาศร้อน โดยมีฝนฟ้าคะนองร้อยละ 30 ของพื้นที่ กับมีลมกรรโชกแฮงบางหม่อง ส่วนมากบริเวณจังหวัดเลย หนองคายบ้านเฮา บึงกาฬ หนองบัวลำภู อุดร สกลนคร นครพนม ชัยภูมิ ขอนแก่น กาฬสินธุ์ มุกดาหาร ร้อยเอ็ด และโคราชครับ ขอนแก่นบ่มีนำหมู่พี่น้อง นี่มีนครพนม ชัยภูมิ กาฬสินธุ์ มุกดาหาร ร้อยเอ็ด และนครราชสีมาครับ เมืองโคราช เพราะฉะนั้นนี่คือสภาพดินฟ้าอากาศทางภาคอีสานบ้านเฮาตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น ของดีมีหน่อยก่อนจะจากกันครับ ฝากพี่น้องไว้ นี่คือคำว่า ดอกมหาด พี่น้องเคยเห็นบ่ สมุนไพรกำลังจะสูญพันธุ์ออกไปในประเทศไทย เอิ้นว่ามหาด มหาด ดอกมหาด แก่นต้นมหาด ต้นมหาดแก่นมันครับ มีสรรพคุณเป็นยาแก้ลม วิงเวียนหน้ามืดตาลาย แก้ลม เปลือกต้นมหาดสดๆ เอามาต้มกับน้ำกินเป็นยาแก้ไข้ นี่คือมหาด สมุนไพรใกล้บ้าน สมุนไพรในประเทศไทยกำลังจะสูญพันธุ์ ผู้ใดเห็นรักษาไว้ จะเป็นยาสมุนไพรที่หลายคนกำลังถามหา กำลังตามหาครับ มหาด มหาด ดอกมหาด ต้นมหาด ผู้ใดมียกมือขึ้นจักหน่อย ไปแล้วครับ ผมร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ พี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำกินจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทาน อย่าเว้นปล่อยจังหันตักบาตรนี่โอ้ยแท้